అయ్యయ్యో! మన ఇంట్లో చిన్నపిల్లలకి జ్వరము, దగ్గు, జలుబు, బాడీ పెయిన్స్ ఇవి వస్తే తట్టుకోలేము మనము. ఎంత బాధపడతామో. సో, ఏ బాధ లేకుండానే మన ఇంట్లో తగ్గించే చిన్న ట్రిప్ ఇది. చాలా బాగుంటుంది. మన ఇంట్లోనే చేసుకోవాలి ఇది. 2 తమలపాకుల్ని మంచిగా జెండు బామ్ రుద్దేసి బాగా రుద్దేసి కొంచెం హీట్ చేసుకోవాలన్నమాట. చూసారు కదా, ఈ విధంగా మనం మంచిగా పట్టించేయాలి మొత్తం తమలపాకుని. ఓకేనా? ఇలా ఏ జెండు బామ్ అయినా పర్లేదు. ఇంట్లో కొంచెం హీటింగ్ అనేది ఎక్కువ ఉంటుంది. చిన్నపిల్లలకు కానీ పెద్దలకు కానీ కొంచెం హీటింగ్ ఎక్కువ ఉంటుంది. ఇబ్బంది పడాల్సిన అవసరం లేదు.